이런 케이크를 납품받으신 분들은 깜짝 놀라실 수도 있어요. 이게 시장 평균 100g당 가격이에요. 우와. 그냥 그때그때 꺼내서 팔 수가 있기 때문에 너무 맛있어요. 속이 완전 알차요. 또 진짜 되게 꾸덕하고 이렇게 무겁냐 이거. 안녕하세요 여러분, 석사장입니다. 이 녀석들은 지금 케이크고요. 박스를 보시면 아시다시피 납품용 케이크입니다. 국내에 들어온 지 얼마 안 된 아주 따끈따끈한 브랜드예요. 바로 스윗 딜라이트라는 녀석입니다. 유럽에서는 이미 우리가 이름만 대면 알 수 있는 그런 프랜차이즈에 납품을 하고 있다고 합니다. 제가 지난번에 말렌카를 여러분들에게 한번 소개해드린 적이 있었잖아요. 그때부터 이제 말렌카를 이제 판매를 하시면서 정말 말렌카 카페에서 판매하기 좋다 이런 얘기들을 많이 하시더라고요. 그런데 이 스윗 딜라이트라는 브랜드도 말렌카를 수입하는 HRL이라는 업체에서 새롭게 국내에 들여온 그런 브랜드예요. 포장이 아주 꼼꼼하네. 짠! 보시다시피 다 커팅이 되어 있고요. 얘는 치즈케이크, 기본적으로 이제 카페에서 판매할 수 있는 그런 메뉴죠. 일단은 맛은 뭐 기본이죠. 맛이 없는 걸 제가 여러분들에게 소개시켜 드릴 리가 없죠. 맛은 기본인데 일단 로스가 없고 더구나 마진이 좋다고 합니다. 짠! 오, 초코향이 장난이 아니네. 그래서 여러분들에게 정말 소개해드리면 좋겠다고 생각을 해서 지금 이 케이크를 가져와 봤습니다. 그럼 도대체 얼마나 남길래 마진이 좋다고 하는지, 왜 로스가 없다고 하는 거냐, 케이크 이게 해동해놓고 안 팔리면 버려야 되는 거 아닌가? 라고 생각을 하실 수도 있을 것 같아서 지금부터 찬찬히 하나하나 설명을 해드리도록 하겠습니다. 먼저 여기 제가 갖고 온 거는 단카페입니다. 먹는 시간 아니에요? 좀 기다리세요. 맛을 보긴 할 건데 일단 그것보다 중요한 게 아무리 맛있다고 해도 이게 남는 게 없으면 팔 수가 없잖아요. 그래서 이거 되게 중요합니다. 이거를 팔아서 우리가 얼마나 남을 수 있는지 그거를 지금부터 좀 간단하게 설명을 드리려고 해요. 보통 이런 단카표는 공개 잘 안 하거든요. 보시려면 이제 사업자 회원으로 회원 인증을 받으셔야지만 보실 수가 있는데 저희는 지금부터 다 공개할 겁니다. 자신감 있나 봐요. 잘 보세요. 지금 이 스윗 딜라이트는 9가지 맛으로 나오는데 치즈 케이크 클래식 1,800원입니다. 보통 우리가 카페에서 조각 케이크 하나에 얼마에 사 먹을 수 있죠? 4,000원? 한 5, 6천 원. 그렇지, 5, 6천 원. 카페를 진짜 안 가보셨나봐요. 아, 5, 6,000원이에요? 네, 5, 6천 원은 돼야지 사 먹을 수 있죠. 아. 그리고 이제 가격대가 다 비슷해요. 부가세 별도긴 하지만 나머지 케이크는 2,000원, 비싸도 2,300원입니다. 이게 이제 카페를 안 하신 분들은 싼가 비싼가 잘 모르실 수 있는데 이런 케이크를 납품받으신 분들은 깜짝 놀라실 수도 있어요. 그럼 이렇게 저렴하면 당연히 이제 케이크가 좀 작겠지 뭐 이런 생각을 하실 수도 있는데, 그래서 100g당 가격을 이렇게 갖고 와봤어요. 이게 이제 스윗 딜라이트 100g당 가격이고요. 여기 시장 평균 100g당 가격이에요. 우와, 많이 차이 난다. 네, 거의 50%에서 35% 거의 이 정도 차이가 난다고 보시면 돼요. 저 평균을 믿을 수 있나요, 근데? 따로 좀 계산을 해봤거든요. 그래서 당근 케이크가 보통 납품받는 가격이 적어도 3,000원대 후반에서 한 4,000원 정도는 되더라고요. 제가 조사를 해봤어요, 개인적으로. 그랬더니 근데 지금 얼마예요, 우리는? 2,300원이죠. 그 정도 차이가 나는데 무게도 지금 이 당근 케이크가 179g이에요, 한 조각당. 보통 시장 평균 한 150g 정도 되거든요. 그러니까 크기도 더 크다. 짠. 짠. 맛있겠다. 요거 한 조각, 이게 179, 굉장히 지금 묵직하거든요. 179g, 훨씬 더 묵직하면서 가격도 훨씬 더 저렴합니다. 확실히 가격 경쟁력은 있다. 근데 이렇게 할 수 있는 이유가 뭐냐면 이게 지금 새로 출시된 브랜드라고 제가 말씀드렸잖아요. 보통 이렇게 새롭게 시작된 브랜드는 뭔가 이 제품 하나하나의 마진을 많이 남기기보단 일단 많은 분들이 사용을 하시는 게 더 중요하거든요. 오픈 세일? 지금 세일해서 이 가격이 아니에요. 원래 이 가격이에요. 아, 진짜요? 네, 이게 정상 가격입니다. 전략적으로 저렴한 가격에 이렇게 판매를 하는 거거든요. 그럼 뭐예요? 해야 돼. 소비자들한테는 진짜 되게 좋은 거죠. 다들 안 놀래네. 이게 놀랄 줄 알고 지금. 그냥 맛이 중요하죠. 그렇죠. 그러니까 지금부터 맛을 봐야 되는데, 그 전에 제가 말씀드렸던 게 뭐냐면 로스가 없다고 말씀드렸잖아요. 근데 케이크는 보통 판매 관리하는 게 제일 힘들기는 해요. 맞아, 안 팔리면 어떡해. 해동 다 해놨는데. 그러니까요. 그럼 다 버려야죠. 그렇다고 또 해동을 안 해놓으면은 손님들이 찾으셔도 팔 수가 없잖아요. 그래서 수요 예측을 잘 하셔야지만은 이걸 운영하시기가 굉장히 좋은데 얘는 그럴 필요가 없습니다. 그게 어떻게 가능하냐? 전자레인지에 20초만 돌려도 해동한 것처럼 식감이나 풍미가 그대로예요. 막 퍼지지도 않고. 너무 좋은데? 그럼 주문 들어오면은 그쵸. 냉동고에서 꺼내서 20초 그냥 전자레인지 돌린 다음에 나가는 거예요? 그거죠. 그냥 그때그때 꺼내서 팔 수가 있기 때문에 수요 예측을 하실 필요도 없고 로스도 당연히 없겠죠. 지금부터 한번 해동을 해서 한번 시식을 해볼까요? 네.
네, 지금 케이크 4가지를 전자레인지에 돌려왔고요. 이 케이크도 제가 지금까지 방금 전까지 냉동 상태에 있다가 지금 전자레인지에 20초 정도 돌려왔습니다. 그런데 이게 이제 전자레인지에 다 성능도 다르고 이 케이크 크기도 다르고 그렇기 때문에 그냥 무조건 20초를 돌려야 된다 이건 아니에요. 한 10초씩 끊어서 여러분들이 한번 테스트를 해보시는 게 좋습니다. 보통 20초에서 30초 사이 이렇게 돌리시면은 실온에 해동한 것 같은 그런 식감이 나온다고 해요. 그래서 한번 먹어보도록 하겠습니다. 맛있겠다. 지금 4가지를 제가 갖고 왔거든요. 치즈케이크, 당근, 마셀가또, 초콜릿 케이크. 인기 제품 4가지라서 이렇게 4가지 일단 갖고 와봤습니다. 오, 봤어요? 오. 아, 해동이 이렇게 잘 됐네. 너무 오버하시는 것 같은데? 아니, 그게 아니라 맛있어요 그렇게? 치즈가 진짜 꾸덕꾸덕 해가지고 말이 잘 안 나와. 엄청 묵직하고 진짜 꾸덕꾸덕하고 진짜 치즈케이크. 그 유럽의 맛. 근데 색이 좀 뭔가 진짜 치즈 같다는 느낌이 들어요. 뭔가 그 진짜 치즈케이크네 이거는. 근데 이게 전자레인지에 돌리실 때 해동 모드로 돌리시는 게 아니에요. 그냥 보통 조리할 때 쓰는 그냥 조리 모드로 돌리셔야지 이렇게 해동이 됩니다. 진짜 놀라운 게 뭐냐면 이거예요 결국. 1,800원. 이 조각당 단가 이걸 보고서 먹으니까 더 놀라운 것 같아요. 이 가격에 어떻게 이런 풍미랑 이런 식감이 나올 수가 있는지 그게 진짜 놀라운데요. 같이 먹는다고 하지 않았어요? 다 먹은 것 같은데 많이 살아있어요. 진짜 너무 지금 맛있다. 화나게 하고 있어요 지금. 진짜 맛있다 이거. 아, 배고파서 그런가? 되게 맛있지? 너무 맛있지? 근데 이것도 진짜 되게 꾸덕하고 안 달고 진짜 맛있네. 당근 케이크도 맛집이네. 속이 완전 알차요. 근데 이거 가격 생각하면 진짜 대형 카페에서는 한 7,000원 해도 잘 팔릴 것 같아. 충분하지. 근데 이거 치즈 케이크가 달라. 우리가 먹던 그런 치즈 케이크가 좀 아닌 것 같아. 되게 진짜 꾸덕하고 입에 쫙쫙 담긴다는 말 그러니까. 뭔지 알 것 같아요. 말이 안 되는데 말이 안 되네. 붙어 막. 말이 막 쫙쫙 붙어도 말이 안 나와. 내가 아까 오버하는 게 아니었다니까? 맛있네요. 괜찮은 것 같아요. 맛은 정말. 네, 지금 우리 팀원들과 시식을 다 마쳤고요. 지금 케이크 무슨 메뚜기 떼가 왔다 간 것 같이 지금. 근데 이렇게 단가가 괜찮죠? 맛도 괜찮아요. 그럼 진짜 카페에서 판매하긴 어떤지 스윗 딜라이트를 판매하는 카페에 가서 한번 얘기를 들어봤거든요. 그거 한번 보시고 가실게요. 그거 다 먹은 거 아니에요? 더 먹을 거예요. 내가 다 먹으려고. 아 그래요? 네. 저는 지금 하남에 와 있고요. 504B 로스터리라는 카페 앞에 와 있습니다. 이 카페는 보시다시피 안 보이는구나. 원두 납품을 하면서 맛있는 커피와 함께 디저트도 판매하는 그런 카페인데요. 여기 스윗 딜라이트를 판매하고 있다고 해요. 정말 손님들의 반응이 어떤지 그리고 판매할 때 애로사항은 없는지 어려운 점은 없는지 들어보려고 왔습니다. 춥다. 비도 오고. 빨리 갑시다. 안녕하세요. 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 아, 네. 박부르님 많이 닮았다는 얘기 많이 듣지 않으세요? 엄청 많이 들어요. 되게 닮으셨는데요? 되게 많이 닮았다는 얘기 많이 네네. 들어서 박부르님 존경합니다. 이거 어떻게 수습을 해야 될지 모르겠네요. 아니 근데 저는 진짜 여기 케이크를 이 카페에서 네. 판매한다고 해서 왔는데 네네. 여기 왜 계신 거예요? 제가 여기서 504B 로스터리에서 아 네. 바리스타 겸 아. 로스터 겸 이제 슈퍼바이저로 일하고 있습니다. 아 여기서 실제로 일을 하고 계신 거군요. 네, 현재 카페에서 원두도 판매하고 출장 나가서 이제 네네. 세팅도 잡아드리고 이런 아. 역할을 하고 있어요. 아 그럼 저희 구독자분들에게 소개 한번 부탁드려도 될까요? 네네. 작은 채널을 운영하고 있는 네네. 박부르라고 합니다. 구독과 좋아요는 저에게 큰 힘이 됩니다. 네. 네. 그럼 안녕히 계세요. 네. 오늘 여기 왜 온 거? 제가 진짜 궁금한 게 있어서 왔거든요. 네네. 스윗 딜라이트라는 이런 케이크 네. 한국에 제가 들어온 지 얼마 안 된 걸로 알고 있는데 네네. 이 카페에서 지금 판매를 하고 계시잖아요. 네. 어떻게 시작하시게 된 거예요? 제가 매니저와 점장 일을 거의 수년간 해왔는데 네. 사실 커피보다는 네. 케이크 납품하는 게 진짜 어렵거든요. 그게 어렵죠. 케이크 업체 찾아다니는 일이. 그래서 그거에 대한 스트레스도 많이 받았었고 스위트 딜라이트를 딱 봤는데 네. 가격을 보고 가격이 깜짝 놀랐어요. 진짜요? 그 정도인가요? 네. 일단 그러면은 가장 매력적인 게 일단은 마진이 좋다. 이거 되게 굉장히 그쵸. 또 중요한 부분이죠. 카페에서 네네. 판매하기 되게 중요한 부분인데 마진이 아무리 좋아도 맛도 있어야 될 것 같은데 네네. 9가지 맛이 있는 걸로 저도 알고 있는데 네, 9가지. 개인적으로는 모든 케이크 다 맛있긴 하지만 네. 저는 치즈 케이크를 가장 좋아합니다. 치즈 케이크 역시. 네. 근데 먹어보면
완전 다릅니다. 치즈케이크뿐만이 아니라 초코가또가 진짜 맛있어요. 안에 초콜릿이 굉장히 꾸덕하게 자리가 잡아 있어요. 아, 그럼 이 케이크가 지금 냉동 상태로 이렇게 받으시는 거죠? 냉동 상태로 맞죠? 그럼 이제 어떻게 해동을 미리미리 이렇게 쇼케이스에서 해서 이렇게 판매를 하신 건가요? 사실은 저희가 이렇게 진열을 해놨지만 러시 타임이 있잖아요. 카페는 네네. 모든 러시 타임이 있기 때문에 이 작은 쇼케이스에 모든 케이크들을 담아내기 사실 그렇죠. 힘들어요. 맞아요. 네. 러시가 터졌을 때는 전자레인지 20초, 아. 20초만 살짝 돌려서 나가도 똑같은 식감을 자랑해요. 네. 굉장히 큰 메리트네요. 진열해 놓은 게 다 팔려도 냉동실에서 바로 꺼내서 네. 전자레인지만 그냥 전자레인지 20초 돌리면 끝나는 거죠. 네. 그럼 꼭 굳이 이렇게 막 해동을 안 해놓고 그냥 모형 같은 걸로 이렇게 해놔도 되겠네요. 네, 모형으로 다 이렇게 준비가. 저쪽은 네, 이제 모형으로도 이렇게 또 진열해 놓으신 네, 거군요. 다 준비해놨어요. 그 모형인데 너무 리얼하게 생겼죠. 네네. 네. 완전 진짜 케이크인 줄 알았는데 이렇게 네. 해놓으신 이유가 있나요? 또 러시 때 많이 나가는 거는 총 4가지 예, 케이크예요. 그래서 미리 빼놓은 거고, 요건 어차피 해동을 할 수 있으니까 모형으로 간단하게 만들어 놓은 거죠. 그러네요. 이거 미리 빼놓지 않아도 네. 전자레인지 아까 말씀하신 것처럼 네네. 한 20초 돌려서 네. 나갈 수 있으니까 네. 그런 것도 이제 모형만 해놓고 인기 메뉴는 어차피 계속 꺼내놓으면 나가니까 그쵸, 그냥 계속 미리 나가니까. 꺼내놓으신 거군요. 네. 카페에 따라서 네. 그 운영의 묘를 좀 살려서 모형을 두시거나 아니면 이렇게 인기 메뉴는 이제 꺼내놓거나 네. 그런 것도 되게 굉장히 팁이 될 수가 괜찮죠. 있겠네요. 네. 정말 소규모의 카페 같은 경우는 그냥 모형으로 그냥 진열을 해놓고 네. 전자레인지에 그렇게 나가도 폐기는 안 되니까 걱정은 없으실 것 같고요. 네. 뭐 로스 같은 것도 거의 별로 없겠네요. 로스가 아예 없다고 봐야죠. 그런 걱정은 안 하셔도 돼요. 사실 로스 걱정이 제일 큰 걱정이잖아요. 그렇죠. 카페에서 네. 판매할 때 네. 해동을 다 해놨는데 안 팔리면은 먹어야 되잖아요. 그렇죠. 보통 우리가 케이크를 진열할 수 있는 기간이 3에서 4일 정도 되는데 폐기를 하면서 굉장히 눈물을 흘리는 경우가 있잖아요. 네네. 네, 그런 경우가 이제 없다고 보시면 돼요. 네. 근데 케이크 자체가 그냥 냉동에서 받는 그런 케이크라고 생각하기 어려울 정도로 되게 진짜 저는 토핑이나 이런 것들이 좀 살아있고 되게 예쁘네요. 제가 사실 그것 때문에 가장 놀랐던 부분이에요. 예, 여러 가지 케이크를 납품 받으면서 굉장히 밋밋한 케이크들이 되게 많았는데 이거는 딱 열어보고 나서 이게 맞나 싶을 정도로 예, 다 돼 있으니까 그냥 해동만 해서 나가면 되고 너무 좋은 케이크인 것 같아요, 진짜. 저기 비주얼 강탈하는 그런 네. 케이크가 하나 있네요. 저거는 이름이 프라 네. 초코 케이크, 초콜릿 케이크라고 되어 있는데 예, 초코프라 같은 경우는 점유율이 거의 30% 정도 되거든요. 인기 제품이네요. 예, 완전 인기 메뉴예요. 예. 디자인 자체도 너무 고급스럽게 잘 빠져서 많이들 좋아하시더라고요. 딱 봤을 때 눈에 일단 잘 띄고 굉장히 화려하게 생겼습니다. 네. 예. 그러면 이제 카페 사장님들이 항상 이제 디저트 같은 게 좀 고민이 되시거든요. 네. 최대한 마진도 좋으면서 최대한 좋은 퀄리티를 유지할 수 있는 케이크를 선택하는 게 어떻겠냐 해서 저희도 스위트 딜라이트를 선택했던 거고 유통기한에 전혀 문제가 없고 폐기율이 0%이기 때문에 좋은 선택지가 될 수 있지 않나 저는 생각을 하고 진짜 적극 추천드리고 있습니다. 바쁘신데 또 이렇게 좋은 인터뷰에 응해 주셔서 감사드립니다. 그러면 영상은 스튜디오로 다시 슉. 네, 여러분들 보셨나요? 혹시 보셨어요? 뭐요? 지금 방금 영상에서 되게 중요한 게 나왔었는데 못 보셨나요? 못 보신 분들을 위해서 요 옆에 사진 잠깐 다시 띄워드릴게요. 지금 이 504B 로스터리에서 이 케이크 한 조각에 지금 6,000원에 팔고 있어요. 이거 보여드렸죠? 이거 중요하니까 자꾸 갖고 나오게 되는데 6,000원에 팔면 많이 남네요. 직접 디저트를 만드는 게 아니라 그냥 납품받아서 판매하는 그런 디저트가 계산을 해보시면 거의 한 60% 마진이 한 60%에서 많게는 70% 정도까지 괜찮죠. 괜찮아요. 근데 왜 이렇게 싸게 팔아주시는 거예요? 어느 곳이길래 그곳은? 이 업체가 지금 말렌카드 들어오는 업체잖아요. 이런 것들을 새로 들어오실 때마다 이제 카페 납품을 위해서 들어오신 거거든요. 그러니까 이제 카페 사장님 그 마진 구조까지 계산을 하시고 사장님들 좀 많이 남는 구조로 되는 것만 이렇게 해서 갖고 오시는 것 같아요. 지금까지 말씀드린 거를 종합해 보더라도 한 번쯤 이제 판매를 시작해 보셔도 좋을 것 같고, 그리고 이게 최소 주문 수량이 없어요. 그냥 딱 한 판도 주문이 가능하시거든요. 물론 이제 7만 원 이상 주문을 해 주셔야지만 이제 무료 배송이긴 한데 뭐 최소 주문 수량이 없기 때문에 이제 한 판, 두 판 일단 테스트 해 보시고 판매를 시작하셔도 뭐 크게 뭐 리스크는 없죠. 배달하기도 되게 좋을 것 같아요. 네. 그래서 많이 나왔으니까 하는 말인데, 이런 조각 케이크 케이스도 이제 본사에서 판매를 하고 있어요. 그래서 이렇게 두 가지 정도 낮은 거 높은 거 이렇게 해서 판매를 하고 있는데, 여기에 넣어서 이제 배달이나 포장 이렇게 해서 판매를 하실 수도 있고요. 이 제품이 바로바로 전자레인지에 돌려서 이제 판매를 할 수 있다고 말씀드렸잖아요. 그래도 아무래도 손님한테 이제 케이크가 어떻게 생겼는지 보여드려야 되니까, 그럴 때는 요거 지금 모형이거든요. 모형 9종인데 우리가 아까 먹었던 거랑 굉장히 유사하죠. 거의 뭐
리얼. 이런 거를 이제 쇼케이스에 진열을 해놓으셨다가 주문이 들어오면 바로바로 해동해서 판매를 하시니까 진짜 루스가 없겠죠. 처음 주문하시면 이제 카페에서 활용하실 수 있는 미니 배너 같은 것도 함께 나간다고 하니까 고맙죠 뭐. 이렇게 판매를 잘 할 수 있게끔 계속해서 고민을 해주시고 그런 거를 제공을 해주신다고 합니다. 상생하는 회사네요, 우리처럼. 그렇죠. 카페 사장님들이 잘 돼야지 또 이 케이크 이 업체도 뭐 잘 되는 거고 또 우리도 잘 되는 거고 다 같이 잘 되는 좋은 세상. 그리고 이 영상을 보신 분들에게 이제 소소한 이벤트가 있는데 15만 원 이상 구매를 해주시면 이제 적립금 10,000원을 추가로 이렇게 드린다고 하니까 관심 있으신 분들 이번 기회에 한번 주문하시고 적립금도 받아가시면 더 좋을 것 같아요. 그럼 이걸 어떻게 주문을 해야 되냐, 어떻게 좀 상담을 받아야 되냐 궁금하실 분들 계실 것 같아서 밑에 이제 더보기와 고정 댓글로 좀 안내를 드리도록 하겠습니다. 오늘 뭐 괜찮은 디저트를 또 카페 사장님들에게 좀 소개해드릴 수 있어서 저도 개인적으로 되게 기분 좋은 그런 영상이 될 것 같습니다. 그럼 오늘 영상 여기까지 할게요. 여러분 안녕히 계세요. 아니 커피를 뽑았으면 케이크를 더 먹어야겠네. 더 먹어. 저는 요거랑 레드벨벳도 먹고 싶고 이거 먹고 싶다 이거.